హలో గైస్, వెల్కమ్ టు రోజీస్ కిచెన్. ఈరోజు మనం కోల్డ్కి కాఫ్కి బెస్ట్ రెమెడీ చూద్దామండి. హోమ్ రెమెడీస్. సో న్యాచురల్ వేలో ఈజీగా 3 డేస్లో తగ్గించుకోవచ్చు. సో దీనికి కావాల్సినవి ఏంటో చూద్దాం. ముందుగా కరక్కాయలు కావాలండి. కరక్కాయలు ఒక 4 కానీ 5 కానీ తీసుకుని ఇలా గింజలు సపరేట్ చేసి స్మాష్ ఇట్లాగా చూపించిన విధంగా సపరేట్ చేసి పెట్టుకోండి. తర్వాత ఈ కరక్కాయలన్నీ ఒక మిక్సీ జార్లో వేసుకుని పౌడర్ కింద చేసుకోండి. ఈ వర్షాకాలంలో ఈజీగా అందరికీ కోల్డ్ కాఫ్ వచ్చేస్తున్నాయి కదండి. సో ఇలా ట్రై చేయండి, అందరికీ బాగా పనిచేస్తుంది. పెద్దవాళ్ళకి కానీ చిన్నపిల్లలకు కానీ ఈజీగా ఇంట్లోనే ఈ వేలో చేసుకుంటే తగ్గిపోతుందండి. సో ఏం చేయాలంటే ఆ పౌడర్ మొత్తం ఇలా ఒక గిన్నెలో పెట్టుకుని ఒక స్పూన్ తీసుకోండి. 1 స్పూన్ పౌడర్కి ఆల్మోస్ట్ 1 స్పూన్ హనీ వరకు పడుతుందండి. ఇలాగా పేస్ట్ కింద రెడీ చేసుకోవాలి. సో ఇది ఎలా తీసుకోవాలంటే డైలీ ఒక 1/4 స్పూన్ వరకు ప్రొద్దున ఒకసారి తినండి, మధ్యాహ్నం ఒకసారి తినండి, రాత్రి ఒకసారి తినండి. అలాగా 3 డేస్ తీసుకోండి, మంచి రిజల్ట్స్ ఉంటాయి. మొత్తం తగ్గిపోతుంది. ఫస్ట్ డేలోనే చాలా డిఫరెన్స్ ఉంటుంది మీకు. అలా ట్రై చేయండి. బెస్ట్ రెమెడీ. ఇలా ఫైన్ పేస్ట్ చేసుకోండి. చూసారు కదా, ఇలా థిక్ పేస్ట్ కింద రెడీ అవుతుంది. అంతే అండి, ఈజీగా ఇంట్లోనే న్యాచురల్ వేలో కాఫ్ అండ్ కోల్డ్ తగ్గించుకోవచ్చు. ట్రై చేయండి. ఫర్ మోర్ వీడియోస్ ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు రోజీస్ కిచెన్.